참쌤스쿨과 쌤스토리가 함께하는 미술 수업 자료, 홀로그램 비디오 아트 미니 벽난로 만들기. 여러분은 불멍에 대해서 들어본 적이 있나요? 불멍이란 불을 보며 멍 때린다의 줄임말로 캠핑장이나 벽난로에 불을 피워놓고 멍하니 여가 시간을 보내는 활동이에요. 겨울밤 집에서 즐기는 미니 벽난로를 만들어 봅시다. 영상을 틀어놓는 미술, 바로 비디오 아트입니다. 비디오 아트는 영상을 틀어놓은 모니터를 여러가지 방법으로 설치해 사람들에게 감동을 주는 예술이에요. 1970년대부터 나타난 예술의 한 경향으로 아직 확실한 형식이 만들어지지 않았어요. 백남주는 1963년 독일에서 첫 개인전을 열며 비디오 아트의 시작을 전 세계에 알렸어요. 백남주는 늘 창조적인 삶을 살려고 노력했어요. 미래에는 브라운관이 캔버스를 대신할 것이라고 생각한 백남주는 다양한 비디오 예술을 선보였지요. 설치 미술은 전시 공간에 맞추어 작품을 설치하는 것이에요. 전시 공간 자체가 하나의 작품이 되죠. 설치 미술은 대부분 일정 기간 동안 전시된 후에는 사진 등으로 기록만 남기고 철거해요. 설치 미술은 눈, 코, 입, 귀를 통해 관람해요. 예를 들면 백남준의 다다익선을 감싸는 나선형 복도의 벽에 탑처럼 생긴 작품 삼라만성을 보고 관객은 점점 위로 올라가 마치 산을 올라가는 느낌을 갖게 되죠. 또한 곳곳에 음향이 설치되어 물, 바람, 새, 풍경 소리를 들을 수 있어요. 우리도 이렇게 홀로그램과 페이퍼 크래프트로 미니 벽난로를 만들어서 설치, 전시해 볼 겁니다. 이때 비디오 아트처럼 동영상 자료가 쓰이고 또 자기가 어울리는 곳에 미술 작품을 설치해야 합니다. 준비물로는 가위, 풀, 셀로판 테이프, 종이 도안, OHP 필름 도안, 색연필 등 색칠 도구가 필요합니다. 만드는 과정을 영상과 함께 살펴봅시다. 가장 먼저 홀로그램 도안을 오려보도록 하겠습니다. 홀로그램 도안은 총 3장의 종이로 이루어져 있는데 A4 용지 2장 그리고 투명 OHP 용지 1장입니다. 먼저 뚜껑이 되는 정사각형의 도안을 가위로 오려주세요. 가장 큰 도안을 오려주세요. 가위로 테두리만 오리면 되고 가운데 있는 흰색 선은 접는 선이기 때문에 오리면 안됩니다. 먼저 크게 테두리를 잘라준 다음에 작은 부분들을 떼어낸다는 식으로 잘라내 주시기 바랍니다. 마지막으로 OHP 필름을 오려보도록 합시다. 실선을 따라서 가위로 오리고 가운데 있는 부분은 제일 마지막에 오려서 떼어낸다는 생각으로 가위질을 해주면 좋습니다. 이제 다 오린 도안을 접어봅시다. 점선이나 접는 선을 따라서 손으로 꾹꾹 눌러가며 반듯하게 접어주세요. 먼저 까만색 부분이 바깥으로 드러나게 선을 보면서 정확하게 접어주세요. 다 접은 다음에는 이번엔 반대로 뒤집어서 흰색 부분이 바깥이 되도록 접었던 선을 따라 다시 한번 반대로 접어주시기 바랍니다. 그렇게 해야지 선이 보이지 않아도 확실하게 접을 수가 있습니다. 다 접었으면 손으로 모양을 맞추어서 상자 모양이 제대로 완성이 되었는지 확인해 주세요. 상자에서 튀어나온 네 귀퉁이 부분에다가 풀을 발라서 상자를 조립해 봅시다. 귀퉁이는 까만색 부분 안쪽이 아니라 흰색 부분 바깥쪽으로 풀 붙인 부분이 붙도록, 상자 안쪽에 까만 부분에는 귀퉁이가 튀어나오지 않도록 풀을 붙여주세요. 나머지 부분도 풀을 발라 붙여주세요. 마찬가지로 바깥쪽 흰색 종이 부분에 풀이 붙도록 붙여주시기 바랍니다. 다음으로는 뚜껑이 되는 부분을 접어주시기 바랍니다. 뚜껑 되는 부분은 네 방향의 날개 종이만 접어주시면 됩니다. 그리고 OHP 필름도 접어주세요. 점선을 따라 손가락으로 눌러 접은 다음에 딱풀 같은 딱딱한 부분을 이용해서 꾹꾹 눌러서 밀어주듯이 접어주면 반듯하게 접힙니다. 모두 접은 다음에는 갈라져 있는 피라미드 부분에 테이프를 한 장 붙여서 하나로 만들어 줍시다. 이때 정확하게 붙여줘야지 영상이 잘 나오고 또 OHP 필름이 구겨지면 영상 또한 구겨진 채로 나올 수가 있습니다. 다음은 피라미드 부분과 작은 뚜껑 부분을 합친 다음에 테이프로 연결해 줍시다. OHP 필름 피라미드와 종이 뚜껑이 잘 붙도록 네 방향 모두에다가 셀로판 테이프를 붙여서 단단하게 고정해 주세요.
이렇게 해서 홀로그램 부분이 완성이 되었습니다. 벽난로 도안은 흑백과 컬러가 있는데 흑백은 색칠해 주시고 저는 컬러로 작업해 보겠습니다. 먼저 벽난로 도안의 실선을 따라서 가위로 오려주세요. 벽난로 아래쪽 가운데 사이에 있는 부분은 오려서 떼어 주셔야 합니다. 나머지 부분도 다 잘라서 오려주세요. 벽난로 구멍 부분은 가운데 점선을 접은 다음에 양면으로 겹쳐서 한 번에 가위로 오려내면 됩니다. 벽난로의 점선을 따라서 뒤로 꺾어 접어주세요. 이번에는 장식을 오려보도록 하겠습니다. 원하는 장식을 골라서 사각형으로 자른 다음에 가위로 세세하게 모양을 따라 오려주세요. 다 오린 장식은 셀로판 테이프를 이용해서 붙여줍니다. 셀로판 테이프를 뒤로 돌돌 말아서 장식끼리 붙여주고 그 장식을 다시 벽난로에 붙여주세요. 셀로판 테이프를 돌돌 마는 이유는 그렇게 하면 입체감이 생기기 때문입니다. 이제 장식이 다 완성되었으면 스마트폰에 동영상을 틀어서 홀로그램 설치를 하도록 하겠습니다. 동영상은 유튜브에 홀로그램 파이어 크래킹이라고 영어로 검색을 하면 나옵니다. 총 4방향의 동영상이 나오고 가운데에 피라미드를 거꾸로 올리면 홀로그램이 보여지게 됩니다. 벽난로 장식을 홀로그램과 어우러지게 연결해 봅시다. 위쪽에 살짝 풀을 발라 붙이면 작품 설치가 완성됩니다.